ఒక ఆదివాసీ కల్చర్ ఫీల్ చాలా అంటే చాలా సంతోషంగా ఉంది. నా మనసుని చెప్పే మాట ఇది. కొంత హెసిటెన్సీ ఉండే నాకు ఎలా ఉంటుంది ఇవాళ ఎలా ఉంటుందని. చాలా అంటే చాలా వైబ్రెంట్గా ఉన్నారు. ఇది మా రోజు అని ప్రతి ఒక్కరు, నేను పెద్దవాళ్ళని చూశాను, పిల్లల్ని చూశాను, యువకులను చూశాను, యువతులను చూశాను. ప్రతి ఒక్కరు ఇది మా రోజు, ఇది మా కార్యక్రమాన్ని పార్టిసిపేట్ చేస్తున్నారు. కానీ అన్నిటికన్నా ముఖ్యం ఈ రోజు ఉన్నట్టు నెక్స్ట్ ఇయర్ ఉండదు, ఇంకా బాగుండాలి. దానికోసం మనం కష్టపడాలి. అది చదువే కానీ, విద్యే కానీ, అది వైద్యమే కానీ, వ్యవసాయమే కానీ. ఈ సంవత్సరం కన్నా వచ్చే సంవత్సరం బాగుండాలి, దానికన్నా 10 సంవత్సరాల తర్వాత బాగుండాలి. మనము ఎదగాలి. ఎదగడానికి ఏం చేయాలో అది ప్రతి ఒక్కటి మనం చేయాలి. అది మన హక్కు. చేస్తామా? ఒక్కరు చేయాలి. ఇక్కడ ఉన్న పిల్లలు పెద్దలు ఆలోచించి విజ్ఞతతో చేయాలి. చాలా బాగా చెప్పి అక్కడ ఉన్నప్పుడు సార్ చట్టాల మీద అవగాహన, అది మాత్రమే కాదు ఆచరణ కూడా ఖచ్చితంగా చేస్తాం. ఎక్కడ కూడా ఇబ్బంది కానివ్వండి, పేపర్ మీద కూడా కరెక్ట్గా ఉంటాం. కానీ ముఖ్యంగా 20 మంది పిల్లలు చాలా అంటే చాలా బాగా చేశారు. చాలా రోజులు ప్రోగ్రామ్ చూశాను. నేను ఫస్ట్ లక్షలు చూశాను చిన్నపిల్లలు చేస్తున్నప్పుడు, తర్వాత నా పిల్లలు చేయడం చూశాను. ఇవాళ చాలా సంతోషం అనిపించింది. థ్యాంక్స్ అలాట్. లక్కీరావు గారు, బొజ్జు, ఆత్రం భాస్కర్ గారు, డిఎస్పీ గారు, ఈడీ గారు,